자, 7단원에서는 지금 countable and uncountable nouns라고 해서 명사에 대한 이야기가 지금 나오고 있습니다. 거기 지금 보니까 이게 인쇄가 좀 이상하게 된것 같은데, countable and uncountable nouns. 그러니까 이게 셀수 있는 명사인지, 셀수 없는 명사인지, 뭐, 그렇게 네개 나와 있고, many, much, a lot of, some, any, a few, few, no. 이런 게 나와 있습니다. 자, 그럼 A가 보니까, context listening. You are going to hear Alan and Sarah talking about advertising a spare bedroom to rent. 아, 그러니까 광고에 대해서 이야기를 듣게 될 거래요. Spare bedroom to rent. 그러니까 이제 렌트를 하나 보죠. 근데 여분의 그 침실에 Before you listen, 듣기 전에 look at the types of furniture below. 어떤 가구 형태를 보세요. Tick the furniture you think might be in the room. 방 안에 어떠한 퍼니처가 있을지를 한번 틱 표시해 보세요. 듣고 하는 건가요? 아니요, 이거 듣기 전에. 그냥 예상하는 거구나. 네, 그쵸. 오호. 일단 선반이 있을 거. 그럼 이제 이건 뭐냐면, 이거 단어 다 아느냐, 그거 물어본 거야, 지금. 앞으로 그러면 리스닝에 나오게 될 단어들인데, 너 이거 단어 다 아니? 라고 지금 물어보는 거야, 이게. 일단 월드롭 옷장. 옷장 얘기? 네. 모르는 거는 러그. 러그는, 이건 뭐 바닥에 좀 까는 건데? 이거 뭐라 그러지? 카페트? 깔개, 그냥. 깔개. 양탄자. 캐비넷이고 저거. 오케이. 다음. 일단 소파 있을 거. 침실 있을 거. 다 있는데요? 다 체크해야겠다. 오케이. 자, 그럼 이제 적어도 그 여기서 말하는 어떤 가구에 대한 단어를 몰라갖고 리스닝 내용을 놓치는 일은 없다는 겁니다. Recording 7. Alan, will you help me write this advertisement for the spare room? Yes, we've got so much space. It would be great to get some money to help with the rent. Now, we need to make it sound inviting. Well, the room might be on the small side, but the windows are very big, so the natural light is really nice. Few rooms have such good natural light. Yeah, it's a great room for working in during the day, and it's also got a great view of the garden. Exactly. What should we say about the furniture? Well, it's not luxurious, but it is very comfortable. The room has everything you need. Oh, except they will need to bring their own lamp. Both of the lights in the ceiling are really old and not very bright. That's true. But it has got a nice bed. Yes, and it's got a great wardrobe, which has even got a few shelves for clothes as well. They will need to bring their own mirror if they want one, though. Yes, there isn't one in the room at the moment. Now, there's no room for a bedside table, but there is a good study desk in there. Yes, I wouldn't mind a desk like that myself, actually. It's better than mine. It's got three drawers. Mine hasn't got any at all. Why don't you put it in your study then? It's too big. There isn't much room in there. I suppose not, because the desk has got shelves on top as well. They're really handy for putting books on. Now, what else? What about the location? We could say it's close to transport. We're really lucky, because we've got the bus and the train nearby. That's true. And what should we say about the rent? Shall we ask for £50 a week, or is that too little? Well, let's say it includes electricity and any other household bills, and make it £60. Our expenses are bound to go up with an extra person in the house. Yes, you're right, I hadn't thought of that. Now, pass me the newspaper. I thought you'd already read the news today. Yes, I have, but there are lots of advertisements for accommodation, and I want to look at them before we finish ours. 오케이. 물어보죠. So, which three pieces of furniture are in the room? E. 하나는. 나 틀렸는데? 뭐, 진짜요? 네.
그죠? 그러면은 아 그러면은 트리피스 오브를 방에 놓을 거 세 가지 물건 뭐 고르라고 하는 이유. 진짜 아니에요? 램프 네. 일단 좋지 않겠냐고 물어봤잖아. 너무 밝은. 다시 들어보죠. Recording 7. Alan, will you help me write this advertisement for the spare room? Yes, we've got so much space. It would be great to get some money to help with the rent. Now, we need to make it sound inviting. Well, 자, 일단은 이제 우리 방을 이제 임대를 해 가지고 돈 벌자. 어? 그래서 이게 좀 인바이팅하게끔 만들어 주자. 그러니까 이제 이 렌트해 준 방에 뭐 집원을 가고 얘기하겠죠? The room might be on the small side. But the windows are very big, so the natural light is really nice. Few rooms have such good natural light. Yeah, it's a great room for working in during the day, and it's also got a great view of the garden. Exactly. 뷰가 좋다. What should we say about the furniture? Well, it's not luxurious, but it is very comfortable. Hmm. The room has everything you need. Oh, except they will need to bring their own lamp. But... 네, 그들이 램프를 가져와야 된다는 걸 제외하고 그러니까 이는 아니에요. 그러네. Except. E-S-C-E-P-T. Except. Because the lights in the ceiling are really old and not very bright. That's true. But it has got a nice bed. But it has got a nice bed. 침대가 나이스하다니요. 그러니까 A는 체크되겠죠? Yes, and it's got a great wardrobe. And it's got a great wardrobe. Wardrobe. 워드로브. Which has even got a few shelves for clothes as well. They will need to bring their own mirror if they want one though. Yeah. Mirror. Okay. AF구나. F 아니죠. 뭐? 그들이 가져야 된다 했잖아요. Which has even got a few shelves for clothes as well. They will need to bring their own mirror if they... 그쵸. They will need. 그들은 필요로 한다 했잖아요. Clothes as well. They will need to bring their own mirror if they want... But they will have to bring their own mirror. Want one though. Yes, there isn't one in the room at the moment. Now, there's no room for a bedside table, but there is a good... 자, 일단은 bedside table 없어요. Study desk in there. 아, 근데 good study desk in there. 그죠? 뭐, 뭐다? 데스크가 있죠. 답은 A, 그리고 C, G로 가면 되겠다. 어, 무슨 말이냐? 이거 지금... 그 들린다고 바로바로 표시하면 다 틀려요. 뭐 저 내용 파악 정확하게 해야 됩니다. Yes, I wouldn't mind a desk like that myself, actually. 자, 그리고 2번. What does the desk look like? 어떻게 생겼나? It's better than mine. Better than mine? It's got three drawers. It's got three drawers. It's got three drawers. 답 나오죠, 여기서. B요? B예요. 드로어가 뭐예요? 서랍이잖아요. 그죠? Mine hasn't got any at all. Why don't you put it in your study then? It's too big. There isn't much room in there. I suppose not. Because the desk has got shelves on top as well. Yeah, because the desk got shelves on the top there. 어떻게? Shelves. 선반을 가지고 있다. 선반. 그리고 요거. They're really handy for putting books on. 그리고 They are really handy putting books on. Now, what else? What about the location? We could say it. 자, 이렇게 해왔고요. 다음에. 로케이션. 위치는 어떻습니까? It's close to transport. We're really lucky because we've got the bus and the train nearby. That's true. And what should we say about the rent? Shall we ask for £50 a week? Or is that too little? Well, let's say it includes electricity and any other household bills and make it £60. 자, 이 얘기가 지금 3번에 관련된 거예요, 사실은. 3번 다시 들어볼까? 이거 좀 길어서. 방금 나온 게 일단 처음에 small, furnished room, available. 이거 바로 나오겠죠? 전반부 내용입니다, 이게. 어, 작고 가구가 비치된 방이 가능하다. Sunny with nice view of the
아까 뭐가 밖에 뭐가 좋다 했죠? Garden. 그렇죠. Garden. Good location. 장소가 좋아요. Close to two types of. 이거 And what should we say about the rent? Shall we ask for £50 a week, or is that too little? Well, let's say it includes electricity and any other household bills, and make it £60. 돈 얘기 나왔네요. 얼마? 60. 예, £60. 60파운드. Our expenses are bound to go up with an extra person in the house. Yes, you're right. I hadn't thought of that. Now, pass me the newspaper. I thought you'd already read the news today. Yes, I have. But there are lots of advertisements for accommodation. 자, 그래서 나오자 뭐 또 어디 들은 거 집에서 챙겨봤더니 two types of 이거 전범에 나왔던 건데 뭐가 있다고 했었냐면 그 교통편 얘기 나왔었죠? 네. 그래서 여기는 뭐가 들어갔냐? 그 transport 갈 수 있겠고 그 다음에 4번 60파운드 per one year week예요. 오? per week 일주일에 60파운드 rent는 포함시킵니다. 뭐를요? 아까 전기 넣어가지고 60 받자고 했죠? 예. 그래서 electricity and all other bills. Electricity spelling electricity입니다. 네. Electricity. Okay? 네. 자, 그러면 거기 4번에 look at the two groups of nouns in the table below. 여기 지금 그 하단 테이블 below에 두 가지 그룹을 보세요. How are they different? 얘네들이 어떻게 다릅니까? 어떻게 다르죠? 일단 advertise newspaper windows. 요 광고고 잡지 창문. 공통점 찾으세요. 이 챕터가 뭐예요? countable과 uncountable이니까. 쓸 수 있는 거하고 쓸 수 없는 거. 그렇죠. 거. 네. 그러면은 이게 countable, 이게 uncountable. 그렇죠. 그룹 1이 countable. Yes. 네. 그룹 2 is uncountable. countable, uncountable. 자, 보니까 money, news, accommodation. 이거는 셀 수 없다. 근데 advertisement. 이건 셀 수 없을 것 같은데 이건 셀 수 있다고 하네요. 광고. newspaper, 신문, windows, 창문 이런 거 살 수 있다. 반면에 돈, news, 그리고 accommodation 이거 숙박 시설인데 그 what is 숙박 시설, this is 숙박 시설 아니라 this is 뭐 호텔, 모텔 그건 안 하는데 this is 숙박 시설 이건 안 되잖아요. 네. 지정이 안 되니까 이거는 셀 수가 없다. uncountable이다. 그렇게 내용 챙기면은 되겠습니다. 오케이. 그러면 지금 B번 파트에서 countable과 uncountable 나와있는데 일단은 옆에다가 그 개체성 여부라고 써보시죠. 개체성 그 개체성 여부 나눠갖고 개체성이 있으면 그건 uncountable 이에요? 적어주시면 나눠서 나눠서 나눠 갖고 개체성이 있다 그러면 이거는 uncountable 나눠서 개체성이 있으면 countable 아니야? 나눠서 개체성이 있으면 uncountable. uncountable 물 물을 나눠도 개체성이 있다 그럼 uncountable 나눠 갖고 개체성이 없어진다 그거는 countable 요 개념 먼저 챙기면 됩니다. 네. 오케이. 자, 그럼 보니까 countable noun.
Generally have a singular and plural 보험. 당연히 그 셀 수 있는 거는 단수복수 형태 취하죠. 그리고 몇몇 카운터블 나오는 오직 복수 형태만 존재한다. 뭐 옷이나 트라우저스, 바지나 진스, 청바지나 시저스, 가위. 이것들 다 페어예요. 쌍이기 때문에 복수형으로만 사용이 되죠. 그 다음에 take a singular or plural word form. 그러니까 단수 복수 취한다. The window is big. The windows are big. The can be replaced by a singular or plural pronoun. 그러니까 단수나 복수 대명사로 바뀔 수 있다. 그러니까 뭐 데스크가 데이로 만난 거. 뭐 이거 얘기한 거고요. The can be measured with weight and measures. 그러니까 무게나 어떤 뭐 길이 이런 걸로 측정이 될 수 있다. Countable. Okay. 혹은 뭐 숫자로. It's got three drawers. 뭐 세 개의 뭐가 있다. 서랍이 있다. 그 다음에 can be used with a or나 on. 그러니까 이 부정관사라고 하죠. 부정관사랑 같이 사용될 수 있다. 뭐가 countable 나오는 셀 수 있는 거는 그 얘기였고. 그리고 옆에 uncountable nouns. 자, 이거는 셀 수 없는 경우인데 당연히 복수형이 불가능하죠. So, advice, advices 안 되죠. Furniture 안 되죠. Data 안 되죠. So, 아 이거 데이터는 요새 좀 바뀌는데 데이터 s를 붙이기도 합니다. 원래 이 데이터가 복수형인 건 아시죠? 아니요. 원래 단수형은 datum이에요. datum. datum. 예, 네, datum. datum. datum의 복수가 데이터예요. 근데 생각해보면 근데 복수로 쓸 수밖에 없네요. 복수를 쓸 수밖에 없어요. 그런데 데이터가 너무 많이 사용되다 보니까 이 자체가 단수형으로 사용이 되어서 데이터에 S를 붙여서 사용하는 사람들도 있습니다. 오케이? 요새는 거의 빅데이터 시대죠. 이제 지금 어떤 정도냐면 이 데이터 자체가 크니까 빅이라는 단어를 빼는 게 맞다. 그냥 데이터로 하는 게 맞다라고도 이야기를 하기도 합니다. 오케이. 갑자기 이거 보니까 역시 코로나 바이러스 생각나는데 코비드 19. 걔는 염기 서열이 몇 개예요? 코비드 19. 코비드 19. 코로나 19. 그 염기 서열 몇 개일까요? 몇십 많겠죠. 몇 개 염기 서열? 예, 27,000개인데. 많아 보이죠? 네. 사람은 몇 개예요? 사람은 46개 아니에요? 사람은 40억 개입니다. 40억 개요? 네. 그러니까 이게 코로나가 27,000이라는 거는 진짜 단순한 거예요. 인간에 비교하면. 그렇죠. 그럼, 네. 근데 원래 세계는 몇 개인데요? 그 바이러스가 이제 그 정도 하는 거예요. 27,000, 뭐, 3만, 뭐, 이렇게. 그 진짜 단순하게 되는 거지. 근데 그거를 지금 전 세계 사람들이 이거를 그 데이터를 좀 공유하고 있죠. 이 코로나 바이러스 데이터를 공유하고 있어서 얘네가 이제 변이, 뮤테이션이 일어나니까 이제 미미하게 일어나거든요. 네. 근데 이제 변이 일어나는 게 원래가 어떤 거였는지를 추적하고 있어요. 계속. 원형이 이거였다가 이렇게 변하고 이런 거. 지금 전 세계 사람들이 오픈해가지고 그거를 다 지금 공부하고 있는 중인데 코로나를 다 그러니까 데이터 개방한다는 건 나름대로 큰 노력이 필요한 건데 워낙 시리얼스니까 전 세계에 지금 협력하고 있는 중이긴 해. 언제 끝나려나? 여름 때 끝나지 않을까요? 여름에? 바이러스 어차피 저희 나라는 여름 때쯤 다른 나라는 여름이 아닐 수 있어서 다른 나라는 모르겠네. 안 끝나겠죠. 그쪽 이탈리아는 안 끝나겠죠. 심각해. 맞아. 나라 전 세계적으로 진짜 망할 것 같아요. 경제가 많이 안 들어가. 지금 사람들 다 집에서 텔레비전만 보고 있잖아. 네, 게임만 다 하대요. 그래서 지금 경제 이런 대공황이라. 게임 사람은 더 좋아질래나? 그건 아닐 것 같아. 그건 아닐까요? 아이고, 돈을 써야지 이게 돌아가는데, 사람들이 돈 안 쓰니까. 좀 문제가 되긴 합니다. IMF급 이래.
그래서 IMF는 되게 좋아하던데 돈 빌려줄 수 있어가지고 우리가 빌려주겠다고 막 나쁜 놈들 그 악덕 그 고리 대금하는 그런 느낌 나라를 상대로 어쨌든 뭐 이게 예정된 거라는 말이 하도 많아가지고 좀 무섭긴 합니다. 무섭다는 게 이제 내가 불편해. 나는 걸려도 나 나을 것 같긴 한데 젊은 사람 낫지 않을까? 네, 젊은 사람 낫죠. 근데 뭐 이제 부모님들이나 이런 사람들은 이제 위험할 수 있으니까. 그리고 사람들 만나자고 못 하겠어. 다 무서워해가지고. 야 시국이 이런데 다 이러죠. 젊은 애들은 뭐 다 만나고 해도. 그렇죠. 그래도 클럽은 넘친다고 하더라고. 네. 미어 터진다고. 네. 아이고. 좋은 때다. 자, 봄이야. 갑자기 클럽 광고 생각나네. 코로나 청정 지역. 클럽 광고가 그거야. 코로나 청정 지역이래. 아유. 자, 보면. 자, uncountable에서 some uncountable nouns look floral. 복수 같이 보인다. 하지만 걔네들은 그렇지 않다. 그 중에 대표적인 게 news예요. 이거 사람들 많이 헷갈려요. 복수라고. 근데 단수입니다. 생각해보시면 NEWS가 North, East, West, South예요. 동서남북. 그래서 이제 동서남북이는 소식을 전하는 건데 저 뉴스 개수도 당연히 못 세지. 네. 그죠? 그리고 economics. 이거는 이제 소위 학문명이죠. 네. 학문명은 S로 끝나지만 당연히 단수 취급합니다. 네. 피직스나 당구가 영어로 뭐예요? 당구요? 당구 치는 거. 당구요? 예. 당구도 빌리아지예요. 그거 단수 취급해요. 그렇게. 그 다음에 take on your singular ball form. 오직 단수 형태만 취한다. 이거 지금 뭐 하고 있는 거냐? 셀 수 없는 uncountable 설명하고 있는 거예요. 셀 수 없으니까 복수형 불가능하죠. 그래서 네. the natural light is really nice. 빛은 셀 수 없죠. 네. the can be replaced by a singular pronoun. 그러니까 셀 수 없으니까 단수 취급하고 단수 취급하니까 단수 대명사로 받아준다. 그래서 it으로 받아준다. 이런 얘기예요. 네. furniture 예를 나왔는데 furniture는 셀 수 없습니다. 왜요? this is furniture 불가능해요. this is desk는 말해야 되는데 이해되세요? 가구 하면은 포인팅이 불가능해요. 이해되세요? 가구 의자 셀 수 있죠. 의자는 셀 수 있죠. 근데 의자는 포인팅 가능하지만 가구 이게 가구야 라고 포인팅 못한다는 거지. 네. 그 얘기입니다. 마찬가지로 보석, 류, 주얼리도 마찬가지. 주얼은 셀 수 있어요. 주얼리는 못 세요. 주얼은 보석이고 주얼리가 보석. 보석, 류. 주얼리가 보석, 류. 네, 그래서 못 쓴다. 주얼이 보석. 주얼은 셀 수 있다. 보석이니까. 머니는 셀 수 없어요. 달러는 셀 수 있어. 원 이런 거는. 아, 그건 이해되세요? 이게 지정 여부예요, 지정. 그래서 이게 이제 셀 수 있다 없다가 이렇게 포인팅 가능한 지역으로 보면은 훨씬 더 깔끔해집니다. 좀 짝 뭐야? 그거네. 좀 포함되어 있는 그거는 전체를 아우르는 거. 그건 셀 수 없고 그 네. 안에 그건 셀 수 있고 디테일한 건 셀 수 있고 그렇게 이해하셔도 될 것 같아요. So can be measured with weight and measures. 이게 뭐 무게나 뭐 이런 측정 단위 가능하다. 뭐 2 kilos of sugar or with words like a piece of, cup of, a bit of, slice of. 그러니까 이제 단수형으로 셀 수 없으니까 어떻게 이거를 지금 a cup of coffee, two cups of coffee 이렇게 나오는 거죠. So a piece of information. Information은 S가 붙지 않죠. Informations 불가능합니다. 그러니까 two pieces of information 이렇게 사용한다. 그 다음에 언어는 당연히 사용할 수 없다. 왜? 언어는 부정관사이기 때문에 부정관사는 정해져 있지 아니한 하나의 명사 앞에 붙이는 거예요. 하나라는 것 자체도 셀 수 있다는 거기 때문에 uncountable noun에는 붙이지 않습니다. 그냥 information이에요. 챙겨졌죠? 네. 오케이. 그 관사랑 매우 밀접한 관계를 가지고 있어요. 명사는. 관사가 항상 명사 앞에 붙기 때문에 그래요. 그러면 이제 하단에 있는 거, some하고 any. 이거는 지금 뭘 얘기하고 있는 거냐? 일단 some 같은 경우에는 딱 떠오르는 거는 뭐 긍정문, any는 부정문, 의문문. 이런 거 이제 떠오르면은 정상이에요. 여기서는 지금 뭘 나타내고 싶은 거냐면
거기 내용 보니까 some은 일반적으로 긍정적인 진술에 사용된다. 어? 나왔네요. 긍정문. 네. 이거 하이라이트 쳐줄까? 네. Positive statement. 네. There are some shelves above the desk. 책상 위에 선반이 몇 개 있다. 그리고 some은 can also be used in questions and particularly in request and offer. 의문문에서 사용될 수 있는데 제안하거나 요구할 때는 some이 사용될 수 있다. Would you like some biscuits? 비스킷 좀 드시겠습니까? 이건 이제 소위 한국말로 뭐라고 합니까? 이거를 권유라고 해요. 권유. 권유문. 권유문에서는 some이 사용 가능하다. 원래 의문문에서는 any를 써야 되지만. 자, 또 means an unspecified amount. 그러니까 이제 그 특정하지 않은 그런 양을 의미할 때는 some을 쓴다라는 겁니다. 이게 얼마인지 뭐 특정하기 힘드니까. 네. 그래서 예문 한번 읽어주세요. It would be great to get some money to help with the rent. 예, 네. 그거는 멋질 거야. 뭐가 돈을 좀 얻는 게 돕기 위해서 렌트 비용을. So we don't know how much money. 그러니까 여기서는 get some money. 돈을 얼마나 벌지 모르는 상황이니까 some money가 나온 거야. 오케이. 그다음 하단에는 we use some of with other determinants. 뭐 이게 이 my나 더나 did 이게 좀 그 소유격 뭐 정관사 이런 거 얘기하는 겁니다. To refer to a particular group, 특정한 그룹을 지정할 때, some of my students, 나의 학생 중 일부가 have part-time jobs, 알바를 가지고 있다. 이렇게 나온 거니까, 오케이, 별로 어려운 거 없고요. Any, 자 일단 얘도 대표적인 그런 그 용도로 사용되는 거를 하이라이트 한번 쳐 보시면. Negative and questions. 부정 의문문에 any가 사용이 되죠. 부정문과 의문문에 any가 사용이 됩니다. 자, 보니까, My desk hasn't got any drawers. 내 그 책상이 어떤 서재도, 서랍도 가지고 있지 않다. 강조한 거죠? 네. 그리고, Has your desk got any drawer? 뭐, 그, 서랍 있니? 물어본 거고요. 또 any는 can also be used in positive statement. 아, 보다 긍정적인 진술에 사용될 수 있다. 의미하는 걸로 it doesn't matter. 문제되지 않는다. who 누구든 뭐든 어디서든 언제든. so call me anytime. 언제든지 전화해. if you need further help. 그러니까 추가적인 도움이 필요하시다면 언제든지 전화하세요. 자, 이럴 경우에는 지금 옆에다 적어보시죠. 강조라고. 어떤 문장의 강조를 할 때는 그 any가 some 대신에 이렇게 사용이 될 수 있습니다. 그 다음에 we can also use no plus noun to mean the same as not 하고 any 라고 나왔네요. 이건 뭐냐? 아래 예문으로 설명드리면 my desk has got no drawers. 이게 바로 뭐냐면은 not any equal no 라는 거예요. 연결되세요? 네. not any equal no 명사. So my desk has got no drawers. My desk hasn't got any drawers. 이렇게. 그 다음에 우리는 no를 사용합니다. When the noun is a subject. 명사가 주어일 때는 not이 아니라 no를 쓴다. No applicant had the necessary experience for the job. 그러니까 어떠한 지원자도 필요한 경험을 가지고 있지 않았다. 그 직업을 위한. 그래서 여기서는 not이 아니라 no를 쓴다. 아 그렇구나. 그러니까 no가 사용될 때는 뭐 명사 앞에 이렇게 사용될 수 있겠구나. 명사 중에서 어떤 거? 그 주어로 사용되는 명사의 부정 할 때는 no를 쓰는구나. 그렇게 하면 되겠고요. 근데 아래 있는 건 뭐냐? I would like something, anything, somebody, anybody, etc. 이런 것들이 same rule을 따른다고 합니다. 뭐 some이나 any와 같은 것들로. 그러니까 이 두 가지만 잘 챙겨놓으면 다른 걸로 응용이 가능하다 이런 말이에요. 클리어? 네. 오케이. 자 그러면 여기 나와 있는 거 quantities 이거는 뭘 나타내고 있는 거냐? 지금 양에 대한 부분을 나타내고 있는 겁니다. So we can use the following words to say how many or how much. 자 그래서 이거는 셀 수 있는 것과 셀 수 없는 거를 지금 구별해 가지고
설명을 하고 있는 거예요. 자, 당연히 자, plural countable noun, uncountable noun 나와 있습니다. plural countable noun이니까 이거보다 셀 수 있는 경우에 대해서 설명하고 있는 거고, uncountable noun은 셀 수 없는 경우에 대해서 설명을 하고 있는 거겠죠. So everything 똑같고요. Large quantity, large of plain of 비슷합니다. 그럼 여기서는 우리가 다른 것만 하이라이트를 쳐보면 될 것 같아요. 자, 다른 거 하이라이트 쳐보니까 뭐? Many, must, 그거 그리고 a number of, a amount of, substance 이런 거 챙기고요. Medium quantity, some of 똑같죠? Small quantity, a few of, a little of 요거 하이라이트 해야겠네요. 그리고 아무것도 없다. No, not any, none of. No, not any, none of. 그러니까 여기서 이제 챙겨야 될 거는 몇 개 없네. 머치, many, a number of, 이거 a number of도 지워봅시다. 그럼 many랑 few만 일단 챙기면 되겠다. 네. many는 머치, few는 little 이렇게. 그리고 지금 어가 괄호로 되어 있는데 어가 들어가 있으면 긍정이고요, 어가 없으면 부정이 됩니다. 어가 있으면 조금 있는, 어가 없으면 거의 없는. 해석이 이렇게 달라져요. 오케이? 네. 자, 그러면은 그 여기 하단에 있는 거 이거 한번 보니까 A few랑 a little은 다르다. few랑 little이랑 이제 이거 지금 비교해보라. 방금 설명한 그 예문입니다. 읽어보시죠. Few rooms have such good natural light. 네, 해석하면 거의 없는 방들은 방은 거의 없다. 그러니까 그러한 자연스러운 체감을 가진 방은 거의 없다. 이렇게 고금에서 뉘앙스가 너 행운이다 이런 말이에요. 그 다음에 아래 여기는 방이 조금 높다. 뷰를 볼 수 있는 그러니까 이제 예, 그 바다 경치를 볼 수 있는 방이 몇 개가 있다 이런 얘기하고 있는 거였고, 그 다음에 리틀 영도 제조사는 이 지역에서 맞춰졌다. 아니, 리서치는 그냥 연구예요. 제조사라는 단어는 없습니다. 그러니까 연구가 거의 이루어지지 않았다. 그리고 이 영역에서, 이 분야에서는 이루어진 연구가 거의 없다. 이렇게 해석해야 돼요. 네. 리틀이니까 이거 부정입니다. 어리틀 해석하면 조금 있는 연구는 이미 끝났다. 이 분야에서 이 영역에서 이미 수행되었다 이런 말이죠. 네. 약간의 연구가 이 영역에서 수행되었다. 네. 그래서 we use a few of with other determiners. 한정사로 이걸 a few를 사용한다고 합니다. My, the, these to refer to a particular group, 특정한 그룹을 지칭하기 위해서. So a few of the rooms have a sea views. 그러니까 이제 방에 몇 개가 sea view 가지고 있다. 이 정도 가면 될 것 같고, 아래 large of랑 a lot of는 이거는 좀 덜 공적이다. 그러니까 좀 캐주얼한 익스프레션이다 이런 말이에요. 무엇보다 much나 many보다. 자, 읽어주시면 there. There are lots of advertisements for accommodation in the paper. 네, 거기에는 많은 광고가 있다. 뭐에 대해서? 숙박. 네, 숙박을 위한. 어디? In the paper 내에서. 그 다음에? Many? Scientists believe that global warming is having a negative impact on our climate. 많은 과학자들은 믿는다. 세계적인 따뜻함? 글로벌 워밍, 이게 한 단어예요. 이거는 그럼 색 뭐지? 이거 일단 네모가 쳐주시고, 글로벌 워밍. It's having a negative. 글로벌 워밍 뜻부터. 이거 뭐죠? 지구 온난화라고 합니다. 오. 들어보셨죠? 네. 이거는 이렇게 많이 사용이 돼요. 글로벌 워밍. 다른 데서 사용 안 돼요. 네. 지구적인 따뜻함 이렇게 안 해. 그냥 지구 온난화예요. 지구 온난화가 부정적인 영향을 미친다. 어디에? 기후에.
오케이. 자, 그 다음에 자, 그럼 이 두 문장을 굳이 이렇게 나온 이유가 뭐냐? 위에 있는 lots of advertisement, 이거랑 many scientists, 이게 formal, 그 informal 이 개념이 조금 챙겨지시죠? 아래에 있는 지구 온난화 관련된 얘기는 무슨 뭐 리포트에 나올 만한, 보고서에 나올 만한 내용인데, 위에는 그냥 우리가 말할 때 사용되는 그런 내용이라고 볼 수 있을 것 같습니다. 그 다음에, 자, we don't use lots of with negative statements. 그러니까 부정문에서는 lots of를 쓰지 않는다. 이런 말이에요. 그래서, we don't have a lot of time, so we will have to be quick. 우리는 시간을 많이 가지고 있지 않다. 그래서 우리가 서둘러야 된다. 라고 나왔는데, we don't have lots of, 이렇게는 안 한다는 거예요. 네. 오케이. 그러면 안전하게 뭘 쓰면 될까? 뭐, a lot of만 쓰면 되지 않을까? 긍정이건 부정이건. 네. 그 다음에, 우리는 보통 사용하지 않습니다. much를 어디에다가? 긍정적인 문장에. I found a lot of information, 이지. I found much information 이라고 쓰지 않는다는 거예요. 오케이? 이게 나 이제 어떤 원의적인 감각을 가지고 있어야지 적용이 가능한 그런 부분이었어요. 그러면 하단에 나와 있는 거, 이거는 뭡니까? 문법적인 추가적인 내용인데, 명사들 어떻게 셀 수 있는 명사랑 셀 수 없는 명사가 둘 다 되는 명사들에 대해서 지금 언급을 하고 있네요. 자, 때로 동일한 명사가 셀 수 있거나 셀 수 없거나 할 수 있다. 의미에 따라서 뭐 예를 들어서 light, room, cake, time 이런 것들. 그래서 재료랑 어떤 액체 이런 것들이 또한 뭐 비교가 될 수 있다고 하네요. glass, paper, coffee, wine 이런 것들. 자, 그러면은 그 첫 번째, 두 번째 문장 보고서 이해를 한번 해야겠습니다. The natural light is really nice. 셀 수 없죠. 그죠? The both of the lights in the ceiling are really old. 이거는 뭐냐? 이거는 다른 뜻으로 사용된 거네. 뭡니까? 천장에 있는 전등이 둘 다 정말로 오래됐다. 여기서의 light는 구체적인 명사로 전등이라는 뜻으로 사용된 거예요. 그 다음에 두 번째, 세 번째는 There isn't much room for desk. 책상에 많은 공간이 없다. 자, we have two spare rooms. 우리는 두 개의 여분의 방이 있다. 역시 뭐가 된 거예요? 구체화된 개념은 셀 수 있죠. 네. 오케이. 그 다음에 다섯 번째는 do you drink much coffee? 너 커피 많이 마시니? 자, 커피가 지금 물 개념이니까 much가 들어왔죠? 네. 이거를 I'd like order a coffee please. 자, 이거는 커피 한 잔 뭐 하고 싶다? 주문하고 싶습니다. 이런 경우는 이렇게 사용할 수 있다. 그 옆에다도 적어 보시면은 상품화라고 적으세요. 화살표 해 놓고 셀 수 있음. 상품화된 명사 형태는 이렇게 셀 수가 있습니다. 워터도 마찬가지예요. 우리 편의점에서 물 사 먹잖아요. 네. 그럼 어떻게 I'd like to order a 뭐 glass of water 이렇게 얘기하지 않죠. 네. 그냥 물 두 개 주세요. Two water please. Two waters please 이렇게 해버려요. 그냥 일반적인 스포커는. 오케이. 자, 그렇게 보셨고. 그다음에 10번 갑니다. 오늘도 이걸 안 하세요? 그러면 여유가 있고. 잠깐 쉬었다 할까? 네. 자, 10번 이제 그래머 엑서사이즈. 일단 문제부터 봅시다. 문제 보니까 자, fill in the gaps with the word from the box below in the correct form. If the word is countable, you may need to change it to a plural form. 자, 그래서 1번 예를 들어 보니까요. I've faced many challenges. 자, 여기서 이제 face는 우리가 알고 있기로 얼굴이나 명사 뜻 가지고 있지만 동사로도 사용되죠. 뭐? 직면. 직면하다. 그 나는
많은 그 도전에 직면해 왔다. Have faced니까. In my life, 내 삶에서. But none as difficult as this. 하지만 이것만큼 어려웠던 적은 없었다. 이런 말이네요. 오케이. 또 지나고 나면 또 다 그런 건데. 삶에서 접했던 가장 큰 어려움 뭐였어요? 수능이요. 수능? 그럼 이제 IELTS라는 시험이 또 다가오고 있습니다. 어떻게 더 빡셀 것 같아요? IELTS. 그 말은 뭐냐? 이 도전이 나이가 먹을수록 점점 더 빡세질 거야. 예. 그러니까 수능은 진짜 레벨이 1. 그 나중에 뭐 나이 60, 70 되면 레벨 막 70 이렇게 되는 거 아니냐? 진짜 그렇다고 볼 수도 있을 것 같아요. 점점. 그 나이가 먹을수록 이렇게 핸들 할 수 있는 그 자유가 많아지면서 책임도 이렇게 점점 올라가거든. IELTS 보고 나서 대학 가면 이제 대학교 시험이 또 하나의 또 큰 살이 될 수 있겠죠. 그죠? 또 대학교 봤는데 마지막에 졸업 논문을 써야 된다거나 그것도 하나의 엄청난 큰 살이 되는 거지. 쓰고 났어. 그 다음에 또 큰 산. 취업해야 돼. 그것도 엄청 큰 산이에요. 계속 점점. 그러니까 이게 그 뭐냐. 1티어, 2티어, 3티어 좀 넘어간다고 생각하면 됩니다. 게임을 따졌을 때. 그러니까 즐기세요. 어쩔 수 없어. 그 계속 도전은 빡세질 수밖에 없다. 안 즐기면은 힘들어. 자, 2번은 한번 Dubai. 그렇죠. 해석해 주세요. 내가 들었던 몇몇 조언 중에 가장 최고는 내가 학생이었을 때 헐. 그거는 뭐였다? 내가 자주 좌절. 어? 좌절했을 때. No, no. Some of the best advice I heard while I was a student. 거기까지 끊으세요. 학생이었을 때. 거기까지가 주어예요. 내가 들은 가장 최고의 조언은 중 최고의 조언 중 하나는 takes regular breaks. 자주 실패를 예. 겪어라. 예, 규칙적인 휴식을 갖는 거다. 아 뭐야, 아 브레이크가. 네. 브레이크 휴식이야. 휴식이지. 규칙적인 휴식을 가져라. 가지는 것이었다. 공부할 때. 예, 공부할 때. You don't lose concentration. 너가 실패하지 않기 위해서. 아닌데, 뭐 집중. 아니. 그렇죠. 집중을 잃지 않기 위해서. 그렇지. 됐어요? 네. 그러니까 이제 원래는 50분 공부하고 10분 쉬는 게 좋긴 합니다. 그냥 우리가 지금 비정상인 거야. 2시간 공부하고 50분. 자, 3번. A dictionary is a wonderful source of. 일단 어드바이스 했고. Dictionary is a wonderful source of. Information. 그렇죠. 이거 뭐 해석할 필요 없을 것 같고요. 네. 4번. I have made some little for Claire's birthday party. Cakes. 그렇죠. 100 years ago, cards all looked the same, but these days they come in lots of different shapes and size. 그렇죠. My job as a journalist means I can find myself in difficult situation. 그렇죠. At times, but
at least, is never boring. There was no electricity. Right. In the remote cottage, so they had to cook over the fire. Mm. Mm. Okay, 잘 됐습니다. 자, 그러면 2번 Underline the correct form of the verbs 둘 중 하나 고르는 거네요 지금 1번 샘플로 가보니까 Despite the recent improvement in the economy Unemployment has continued Unemployment가 계속 늘고 있다 To write 자, Unemployment 이거 지금 단수예요 복수예요 Unemployment요? 이거 네. 단수요. 실직이라는 거니까 단수라서 해지가 되는 거죠. 네. 그러니까 이거는 지금 뭘 물어보고 있는 거냐? 단수. 이거 그 주어 동사 수일치 물어보고 있는 겁니다. 네. 수일치 물어보고 있는 거고 라이팅에서 그 가장 많은 문법을 보는 요소 중에 하나가 수일치예요. 그러니까 수일치 틀리면은 굉장히 감점을 많이 할 수 있으니까 이거는 잘할 수 있어야 돼요. Time has come. Mm. The ideas in the report was. Oh, 잠시만요. Ideas네요. 아, 제가 잡아봤다. 네, 뭐죠? The data. 아, data. Data면 shows. Shows. Transport. To and from. 어, 이거 왕복하다. 트랜스포트는 왕복하다. 에어포트. 어, 비행기. 에어포트. Is included. 그렇죠. There were. 왜요? 이거 there. There이. No. 대열 그 뭐냐 저 근데 맨날 문장 같은 거 그 대열이잖아. 대열 월. 그 뭐냐 거기 그 대열은 was 쓸 때도 있고. 전혀. 전혀 지금 잘못 접근했어요. 예, 완전 잘못 접근했습니다. 완전. 그렇게 하면 안 돼요. 대열 보통 그런 문장을 많이 봤어요. 대열 월. 대열은 유도부사이기 때문에 단수 복수를 결정할 수 있는 권한이 전혀 없습니다. 아, 그럼 어떻게 하라고요? 뒤에 걸 봐야죠. 뒤에 걸 봐야지. No facilities like running water or electricity in the village. 아, 이 시설들. 그렇죠. Facilities. 이게 지금 여기 S가 있으니까 뭐로? 워로 가면 되겠다. 오, 잘못. All the information 모든 정보 is 그렇죠 interesting and there blank some important news about 그것까지 볼 필요 없죠? 이미 나왔으니까 명세요 this one was you 그렇죠 오케이 자, 다음에 지금 3번 보니까 자, fill in the gap with amount, number, few, little, many, or much 라고 되어 있습니다 채워보시죠, 먼저 너무 어려워 보이는데 가지? The amount of slave each person is depends on 이거 형용사 지금 맞출 수 있는지 여부 물어보는 건가? amount, number, few, little, many나 much를 이 중에서 골라서 집어넣어라 이런 말이에요
유지한다. 피털스에 S가 붙었네. 그럼 리를 아니면 맨 여기서 뭐 넣어야 할까? 자, 해석도 하면서 보면은 보다 더 이제 깔끔할 수 있을 것 같습니다. 일단 그 첫 번째 문제 같이 한번 가보면 The amount of sleep each person needs 라고 해가지고 양인데 각각의 사람이 잠을 자는 양은 각각의 사람이 잠을 자는데 필요한 양은 depends on blank factors 어떠어떠한 요인들에 달려있다 including age 나이를 포함해서 그러니까 이건 뭐냐 많은 요인에 달려있다 이거네요 factors. many factors including age 해놓고서 아이들은 일반적으로 요구한다 하루에 16시간 자는 거를 대부분의 성인들은 7에서 8시간을 잔다 이것이 이제 이상적인 어부슬립이래요 이상적인 뭐예요? 어마운트 뜻이 뭔데요? 양. 어마운트가 양이니까 이상적인 양의 슬립으로 보인다 그러니까 여기 어마운트 들어오면 되겠죠 비록 many people이겠다 아. 잠시만요 may need as much as 다시 아니, 고민 이거 뒤에 5 hours sleep 오케이 리를 few people인데요. 아, 그렇죠. Although a few people, 그러니까 몇몇 사람들. Although a few people may need as 일단 5시간 잠 자는 걸. 그러면은 as hours가 보통. 그럼 as 리를 해줘. 그렇죠. 그리고 10시간. 그럼 as 오 as many as. As many as. Each day. Getting to sleep creates a sleep debt. To many. 아, debt 이거. 채무. 예, 빚. 수면 빚. 수면 빚이 뭐죠? 8시간 자야 되는데, 내가 1시간만 잤다. 그러면은 그 다음날. 오. 어떻게 해요? 한 열 몇 시간 자게끔 몸이 의도하죠. To little sleep. 그렇죠. And eventually 심지어 your 너의 몸은 demand 요구할 것이다. 그 빠른 회복을 아니 빛을 채무를. 아닌데 빠른이 아닌가? Rapid가 빠른데 이거 repaid인데. Repaid. 되갚는 거예요. 그러니까 뭔 소리냐? 오늘 1시간 잤다 그 다음날에 더 많이 자야 되는데 그 다음날에도 1시간 잤어요 그 다음날에 또 1시간 잤어 그러면 그 다음날에는 어떻게 몰아갖고 한 20시간 자게 만들어버린다 네. 우리 뭐 대학교 때 뭐 MT 같은 거 막 간다 치면 2박 3일 간다 그러면 이틀 내내 잠을 안 자고 노는 애들 있단 말이에요 걔들은 집에 와서 이제 뭐 들어가면은 일요일날 들어가면은 화요일 날 깨요. 머리를 계속 자고 그다음 화요일 아침 일어나. 네, 이틀 내내 잠 안 잤으니까 이런 게 이제 이 얘기예요. 그랬죠. 그 기네스 기록 생각나는데 가장 안 잔 사람 쉬지 않고 18일인가? 근데 결국 이제 멈췄는데 사람이 정신이 이상해져가지고 잠을 안 자면 진짜 이상해지거든. 헛거 보이고. 저도 경험하는데 진짜 헛거 보이고 막 환청 들리고 이상해 그 일할 때도 제가 일주일에 10시간 잡았거든요
하루에 한 시간도 한 시간도 못하죠. 그렇게 세 달을 살았더니 막 머리카락도 바뀌어요. 맞죠? 예. 네. 이제 원래 제 머리카락이 결이 아니에요. 원래 두꺼웠어. 그리고 좀 이렇게 어쨌든 좀 더 예뻤는데 피부도 완전 뒤집어지고 잠은 꼭 자야 돼. 잠은 주무세요. 네. 외국과도 잘 건 자야 돼. 그러니까 눈 떠 있을 때 대신에 엄청나게 열심히 살아야 됩니다. 계획 열심히 해가지고. 그래갖고 제가 그 지하철에서 할 거 계속 보내고 막 이러는 거예요. 이거 뭐야, 시간 보내는 거 되게 아까운 거야. 자, 8번은 A large. A large among number of people. 그렇죠, 바로 연결되네요. 뭐야, 65세 이상 frequent sleeping problem. 수면 장애가 있구나. 야, insomnia 뜻이 뭐예요? 불면증. 그렇죠. Deep sleep stage. 뭐 깊이 잠에 빠진 상태. In older blank elderly people often. become very short or start complete. 자, 근데 9번은? Very. 그렇죠. 왜냐면 A large number of people 요거를 받아줘야 되니까 이 자리에는 many가 들어갈 수밖에 없습니다. Micro sleeps. 쪽잠인가? 그렇죠. Very brief episodes of sleep in an otherwise awake person and or another mark of sleep deprivation. In blank cases, people are not over. In many cases, 많은 그 경우들 중에 많은 경우. 그렇죠. 일단 앞에 그 이거 해석 잘 됐네요. 마이크로 슬립. 조금 자는 거. 혹은 매우 짧은 에피소드 슬림, 그러니까 잠을 그 조금 자는 거. 어디서 이게 반면에 각성시킨대요. Otherwise awake person, 이것들은 또 다른 마크라고 합니다. 뭐 해야 되냐? Sleep deprivation, 수면 박탈에. 그래서 in many cases, 많은 경우에 사람들은 인지하지 못합니다. 뭐를요? 그들이 마이크로 슬립을 경험하고 있다는 걸. Widespread practice of burning the candle at both ends in Western industrial societies created. 이거 잠깐만, 그 마이크로 슬립 굳이 설명 좀 필요한 건가? 마이크로 슬립이 이게 우리가 지금 지금 활동하고 있잖아요. 그런데 잠깐 멍할 때 있죠? 네. 말고 뇌가 멈추는 것 같은 거. 멍할 때. 그거 얘기하고 있는 거거든요. 그러니까 순간 자는 거야. 깨어 있긴 한데 순간 뇌가 자는 거예요. 그게 마이크로 슬립이에요. 그러니까 소위 그 멍 때린다고 하는 거. 그런 느낌 생각하면 됩니다. 그 잠을 계속 안 자면 나도 모르게 그 뇌는 아까 어떻게 했냐. 어떻게든지 거의 첫 번째 달라 마지막 줄 같이 demand that the debt be paid, repaid 나오잖아요. 네. 그러니까 어떻게든 찾아갖고 잠을 자야 돼요. 근데 계속 안 자면은 이런 마이크로 슬립이라는 게 벌어진다. 근데 이게 이제 심각해지면 뭐가 되냐? 기면증, 뭐 이런 거 나오는 거. 오케이, 계속. You say created so blank sleep deprivation that what is really abnormal sleepness is now almost the norm. 여기 뭐가 들어가요? 리를 쓰. 자, 일단 해석부터 되는 저고. 이거 해석이 뭐 넓은 전염? Practice of burning.
자, 일단은 거기 그 우리가 암기해야 될 아주 좋은 표현이 나왔습니다. Burning the candle at both ends. 그거를 하이라이트 쳐주시죠. Burning the candle at both ends. 그 이거가 그 뭘 나타내는 거냐? 이게 하나의 단어인데요. 이걸 이제 있는 그대로 촛불을 태운다, 양쪽 끝에서 이게 전력을 다하다 이런 뜻이에요. 전력을 다하다. 그래서 이거 이제 집어넣어서 하면은 서구 산업화 사회에서 전력을 다하는 광범위에 퍼진 이런 전력을 다하는 이러한 프랙티스 관행이 has created 만들어냈다. 너무나 뭐뭐뭐뭐한 수면 박탈을. So many sleep. So 근데 sleep deprivation 이거 단수의 복수예요. 이거 단수요. 단수니까 many의 뭐지예요. 이거 many. 에헤이 단수라니까요. 아 이거 뭐지요. 뭐지가 되겠죠. 너무나 많은 수면 박탈을 가져왔다. 그래서 what is really abnormal sleepiness? 정말로 비정상적인 그런 수면이 이제 almost the norm. 거의 뭐가 됐다? norm. 표준이 되었다. 그러니까 이제 그 특히 우리나라 같은 경우는 중고생들 막 5시간, 6시간 자는 거 그거 이상한 것도 아니고 다 정상으로 사람들이 이제 보잖아요. 걔네들은 다 5시간, 6시간 자니까. 그죠? 그러니까 7시간, 8시간 챙겨갖고 자는 사람 있습니까? 아 본인이 그런가요? 아 본인이 그런가 보다. 그 없어요. 보통 이제 애들이 되게 요새 초등학교 1학년도 바쁘거든. 학교 마치고 저, 학원 막 초등학교 때 못 봤어. 네. 엄청 그러니까 막 이게 8시간 굉장히 이제 사치라고 막 느껴지는데 사실은 다 비정상적인 거지. 비정상. 잘 건 자야 돼. 오케이. Okay. 4번. Read extract from the talk about a holiday destination. 자, extract가 이제 그 발췌물이라는 거 이거 아실 것 같고요. 네. 뭐로부터? Holiday destination. 그러니까 이제 그 holiday destination. 휴가지. 휴가지. 예요. Yeah. Decide if the underlined quantity expressions are correct or not. 그러니까 지금 언더라인 친 게 제대로 쓴 건지 안 쓴 건지 이거를 결정해라. 그 tick them if they are right. 만약 이게 괜찮으면 틱하고 아니면 틀리면은 이거를 고쳐서 다시 써봐라. 이런 말입니다. 쭉 보면서 싹 고쳐보시죠. 네. 섬이 아닌데요? 섬? 이거는? 라버 lots of the most 아닌데? some of the most
이거 문맥상도 고쳐야 돼요? 아니면 그냥 문법만? 네, 문법만요. 아. 그 4번은 그 어떻게 바꾸면 돼요? 이거요? 이건 월일을이요. 어허. 월일을이 그거 아니에요? 4번이 보니까 자, Little other places can match the stunning landscape of this island. 그러니까 이런 정서는 거의 없다. 근데 other places 셀 수 있으니까 little를 뭘로? few로 바꿔야죠. 그렇게 하는 소리였습니다. 캐치돼요? 아, 네. 예, 이거 셀 수 있나 없나 그거 물어보고. 어, 우와, 저렇게 붙이네. 3번, 8번, 10번이 고칠 게 없어요. 자, 보죠. 4번은 few 했고 few 네, 5번은 some 네 이나 사실 이제 이 자리에 many가 들어도 될 것 같기도 하고 둘 다 가능할 것 같고요. 네. 6번은 some 어? 뭐? 잠시만요. 6번 잘못 봤다. 어, 뭐야, 왜 some이야? 6번 이거... few를 시작하는 건 이거 왜 잘못 봤지? Along with few of the more common words. 잠시만. Few 셀. 어, 이거 리를 아 여기다 셀 수 있으니까 리를. Sports. 자, along with blank of the more common sports. 어, 이거 좀 few 맞아요. 셀 수 있어요. 예, 셀 수 있어요. 근데 such as water skiing and windsurfing이니까 few가 아니라 부정이 아니라 긍정으로 a few 하면 되겠죠. 아, 아 그러네. a few. a few. 어, 긍정. 그리고 7번은 many. There's much history around every corner라고 했는데 많은 그런 개념으로 plenty of라는 개념 써주면 될 것 같습니다. plenty of. plenty of. 그리고 8번은 A lot of 나쁜 거 없어요. 잘못된 거 없고 9번에 some Is it any time? 네, any time, any 가능하죠? 10번에 many places 네. 이거는 올바르고 11번이 이제 어려워 Not any Not any 이거 제가 강조드렸던 건데 명사가 아. 주어로 나올 경우에 부정은 no를 쓴다고 했어요. 아, 그러면은 no하고 noun. no 다음 명사. 그러니까 holiday가 나오니까 no holiday. 와, no holiday will ever match this one. Our island has got it. Oh, 이렇게. 어. 챙겨지겠네요. 네. 오케이. 그럼 오늘 지금 명사 파트가 좀 수월합니다. 그래도. 네. 자 그리고. 테스트 프랙티스 있는데 이거 이제
집에서 뭐 시간 20분 내가지고 푸시면 되지 않을까 생각이 들고, 일단 문법적인 면으로 얘를 접근해 보자면 뒷페이지로 가보세요. 가면 The Grammar Focus Task 있습니다. 보이시죠? 자, which of these nouns from the text are countable and which are uncountable? 해서 이 명사를 보고서 이게 countable인지 uncountable인지를 작성을 해주시면 돼요. 자, 일단 A, materials. S가 붙었으니까 이거는 countable이죠. 네. 앞에 첨가할 필요 없이 바로 이거 보고 하시면 돼요. Church. 자, 같이 볼까? 이번에 셔츠는 뭐예요? 셔츠? 카운터블. 셀스 카운터블. 히트. 언카운터블. 테크닉. 언카운터블. 테크닉은 테크닉스 가능해요. 이건 카운터블이에요. 아, 네. 네. 스포츠 웨어. 이게 무슨 말이에요? 아, 이 스포츠 웨어. 웨어 옷이니까 옷은 셀 수 없죠? 네. 언카운터블. 피버 별. 피브레. 피브레가 이거 파이버. 섬유. 뭐 아, 요거 지금 없어요. 셀 수 없어. 예, 그러면 셀 수? 없어요. 없다. 클로스. 셀. 얘는 어차피 쌍으로 나오는 거니까. 그 6번, 6번, 아, 파이버, 섬유. 이거 셀 수 있죠? 카운터블. 어, 그래요? 어, 섬유. 섬유소니까. 어. 섬유질. 그리고 클로즈는? 셀 수 있어요. 아, 없어요. 셀 수 있어요. S로 끝났으니까 셀 수 있고. 초이스. 선택, 선택들. 초이스, 아, 초이스가 있긴 한데. 예, 선택들. 복수형 단어니까 이거는 카운터블이죠. 아. 그렇게 하면 되겠습니다. 예. 초이스. 그렇게 해, 보셨고, 요게 이제 수업 중에 이거 안 다뤄서 좀 아쉽긴 한데, 이거 시간 내서 한번 미팅 해보시면 되겠습니다. 일단 계속 이 리딩하고 리스닝 유형에 익숙해지는 게 좋을 것 같아요. 네. Alright. 오늘 한 것 중에 질문. 질문. 오늘 잘 이해됐어요. 오케이. 오늘은 여기까지.